여기 막걸리 있죠. 냄비를 사놓고 냄비를 놓고 왔다. 냄비를 설거지 했는데 냄비를 떨어뜨리고 왔다. 그러고 밀키트 사왔어. 밀키트도 사오고 뭐 찌개 끓는 것도 사오고 냄비를 안 갖고 왔다. 냄비 없으면 어디다 끓여요? 냄비 손에다 끓여 먹고. 미치겠다. 고기 굽고 있어. 우와, 쩐다. 고기와 깨고. 좋다. 그렇죠. 또 괜찮더라고. 이거 아니네. 이거는 코젤 화로 홍보도 되겠다.